다이얼 다용도 쇼케이스 냉장고는 정말 매력적인 제품입니다. 244리터의 넉넉한 용량과 세련된 블랙 디자인이 인상적이며 공간을 효율적으로 활용할 수 있습니다. 사용자가 쉽게 조절할 수 있는 7단계 온도 조절 기능과 내부 조명은 편리함을 더해줍니다. 또한 투명 유리 도어 덕분에 음료를 한눈에 확인할 수 있어 활용도가 높습니다. 설치 서비스도 매우 만족스러워 배송 기사님들이 친절하게 설치해 주신다는 점이 특히 좋았습니다. 소음 문제는 있지만 일상생활에서는 큰 불편함 없이 사용할 수 있다는 의견이 많았습니다. 전반적으로 성능과 디자인 모두 만족스럽고 가정이나 사무실 등 다양한 장소에서 활용하기 좋은 냉장고로 평가받고 있습니다.